아유 불편하지. 정말. 어디가 그렇게? 아유 아주 이게 엄청 불편해. 나오자 여기 떨어져가지고 목을 다 지고 그랬어요. 여기서 턴데 여기서 이렇게 어쩌다 나가 떨어졌어. 그래가지고 아주 수생보다 이제 좀 더 한의원에가 침을 맞춰 좀 나. 내가 이제 실러 가야 돼 저걸. 할아버지에게 지팡이는 친구이자 걸림돌이기도 한데요. 장작을 떼야 합니다. 나 혼자 해도 돼. 지팡이를 짚어야 해서 한 손으로만 옮길 수 있는데요. 아 다리 불편하신데 이거 나르실 수 있겠어요? 예, 이렇게 겨울에도 이렇게 뗐어. 아유 눈이 여기 눈 다 저걸 약가로 쳐내고 이렇게 짚어지고. 아유 아직 며칠을 쳤지 눈을 아직 나. 아유. 남들은 꽃 구경 갈 때 이곳은 아직도 한낮을 빼곤 꽤 쌀쌀합니다. 하는 수 없이 4월까진 장작을 떼야 하는데요. 괜찮다고 하면서도 힘에 부치는지 평상에서 쉬어가는 할아버지. 좀 잤다 해야지. 아유. 나무 저기서 읍사무소 해줘갖고요. 나무 차를 빌려가지고 그렇게 해서 나무 째지. 그래도 나무도 못 떼요. 나무도 못 떼서 저는 산에가 헤어지도 못해. 1년에 한 번 땔감을 받을 수 있어서 다행입니다. 어릴 때 장작을 얻기 위해 산에 오르다 다리도 다친 건데요. 하마터면 한쪽 다리를 절단할 뻔한 큰 사고였습니다.